หมายเทพ ศรีเทพดำรง ป้าติ๋ม แสนเป็ง ไพวรรณ และแม่สิริทิพย์เข้ามาอยู่โละโละ ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพนั้นจะได้นำอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลายเข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้าเสียก่อน เพื่อเป๋นมงคลตี้หลับตี้นอนของอี่ป้ออี่แม่ปี้น้องคณะศรัทธา ตลอดเป๋นมงคลเจ้าของสถานีตี้เข้ามาผ่อมากอยเนาะ แม่ติ๋ม แสนเป็ง โยมบุญเรือง ชัยเงิน ตี้เข้ามาผ่อเน่อ เอ้า ศรัทธาญาติโยม กะเดี่ยวเฮาก้อยมาอู้มาจ๋ากั๋น บัดนี้อาตมาภาพเอาธรรมเรื่องมาเน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมอาจจะได้ฟังตี้ครูบาอาจ๋ารย์ต๋นอื่น อาจจะต๋อน 6 โมง 7 โมงนะ อันนี้อาตมามาเตสน์ยามเจ๊าเวลาตี 5 เรื่องก่ำก๋าดำ ศรัทธาม่วนเน่อ ศรัทธาเป๋นธรรมค่าว มีห้าผูกห้าทิศด้วยกั๋น วันนี้เจ้าภาพนั้นก็มีหลายหน้าหลายต๋า มีโยมอัชรา พันน้อย บ้านดอยปุย เปื้อจะได้ทำบุญอุทิศบุญกุศลธรรมผูกก่ำก๋าดำนี้ตานไปหาแม่วิเร อุตตะแพร่ ตี้อยู่สันต้นเปา อำเภอฝาง และก็โยมสนั่น แม่แจ่มจันทร์ ส้มป่อย โยมสมพร รัตนัง ป่าเหมือด โยมเจ๊มวย แม่แก้วน้อย แม่เสารัก พิวงศ์ แม่สีทอน แม่คอง แม่สุขแก้ว เประกัญญา และก็จ้านเจ้าภาพตี้ตังเหล่ายาว บ้านโฮ่งก็หมายมีแม่บัวเร็ว วงเติง บ้านเหล่ายาว และป้อแก้ว แม่คำน้อย บ้านเหล่ายาว ได้เป๋นเจ้าภาพเจ้าสลากก่ำก๋าดำเน่อ และก็แม่สุขแก้ว เประกัญญา บ้านดงหานาฏ ได้เป๋นเจ้าภาพตำบลสบเตี๊ยะนะ วันนี้หลายผู้หลายคนผูกแรก ผูกสองก็ว่ากั๋นใหม่ ศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเสียเวลา ก็หื้อเป๋นมงคลเจ้าของสถานี เป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยม เจ๊านี้ขอบคุณไอ้เจเจ ตี้เกาะเกี่ยวสัญญาณ หื้อไอ้เจเจมีแต่ความสุขความเจริญเน่อ รายก๋านตี้จบไปนั้นเป๋นสามเณรเอารักวัดสันเหมืองจบไป ศรัทธาญาติโยม อาตมาภาพก็มาต่อ เอ้า เปื้อบ่หื้อเสียเวลา ตี 4 เกิ่งแล้ว เอ้า กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร โพธิสัตตัมมัสสะ ตะเตสะตา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปับแปตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปับไปจุแห่งแห่งแข่งแข่งแรงแรง ปับหมู่มารปีศาจไปเปรตทุกตะเวเตนังธรณี อัศจรรย์ สือเหมือนปันอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี้ฟอง นานองนานอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผด ปุคคาเตดีดี แม่นางธรณีออกมาติดม้อยผม อยู่ข้างธาตุจังหลาย ขัดขงาดสับ พ้นดินพ้นน้ำ นาทีลงพระพาย ขออับตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก๊าจานนะ ตั้งไว้ตังหน้าก็ได้เก๊าจาน ตั้งไว้ตังหลังก็ได้เก๊าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก๊าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก๊าจาน แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนอาก็จักบ่มา จะได้ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธากุณัง ธัมมะกุณัง สังฆะกุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะอัมแม่ธรณี อยู่เหนือน้ำ อยู่กลางแผ่นดิน กั๋นผู้กาดนี้ดาเนอ เกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาและกำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานี กู้สถานีในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิ สังฆัง มิ อายุ วัณโณ สุขัง พลัง สาธุ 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 อะหัง วันตะ มิ สิรสา อิติปิโส ภะคะวา เอกาวิสติ ปิตา คุณัง กา ขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำข้างขวา ทวาทะสา มาตา คุณัง กา ขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำข้างซ้าย เอโกนติงสะ กา ขออาราธนาคุณพระผู้สม 29 จุ่งมาอยู่ทั่วสารพังกาย แห่งข้าพเจ้าและต้านผู้ฟังเจ้าของสถานี กู้สถานี สัพพัญญสะ พุทธคุณัง กา ขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานี กู้สถานี พุทโธ พุทธะ ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณพระพุทธเจ้า อัตตติงสะ ธัมมะคุณัง ขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุ กู้สถานี ธัมโม มาก๋ำจัดออกไปหมู่ศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสัทธรรมเจ้า 38 นี้เต๊อะ สังฆัสสะ จุตตะจะ เจวะ กา ขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานี กู้สถานี สังโฆ สังฆา ก๋ำจัดออกไปหมู่ศัตรู๋ตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสังฆเจ้า 14 นี้เต๊อะ ติรัตนัง อะหัง วันตามิ สิรสา อิติปิโส ภะคะวา ทัสสะ จัตตะ คุณัง กา ขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 อัตตกัมมัฏฐานัง กา ขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สอดสอด ทวาทะสะ อาโป กา ขออาราธนาคุณพระคงคา 12 เอกวิสติ ครอดานี กา ขออาราธนาคุณพระธรณี 21 สัตตวโย กา ขออาราธนาคุณลมเจ็ด สะเตโช กา ขออาราธนาคุณไฟหก นะมา เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ อันนี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ กา ขออาราธนามาก๋ำจัดก๋ำจาย นะตะโล โมตะลาย ปุตตะสูญหาย พระสุนียะทนอยู่ได้ นะกะโม กะกุสะโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกนาสัตโต เป๋นพระโกสัตโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนา คือพระนาโกสัตโต เป๋นอาโปธาตุน้ำ หื้อยิ่งทั่วกายา โมกะโร โคตโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนาโกม เป๋นน้ำธาตุลม เหือสะมังสะ และโลมา พุทธกา โลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ หลั่งลั่นสังอันเผาผลาญ อสรพิษกติยา ตั้งแต่เกสา โลมา นขา ทันตา ตะโจ มังสัง มะอาโต อะจิ มิจัง วะกัง อัตตะยัง ยะกะตัง กิโลมะกัมปิ อากัมปะปัสสัง อันตา อันตา กุณัง อุตตาติยัง กะเตสัมเปนะ เสมัง อุโพโล หิโต เสโต เมโต อสุเขโก สิงคานิกา ตะสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ปุงหมู่สอดตะปิด กะติยา ได้ยินถูกกล่าวปะกะตาหื้อวิ่งหนี ทากะโม โคตะโม สัมภโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระศรีสักยะมุนี เป๋นปัตวีทัพยิน ยะกะโต อาทิยา เมตตโย สัมโว โอนตุ จุ่งบังเกิดเป๋นยา คือว่าพระศรียะเมตไตร เป๋นอากาศธาตุฝูงหมู่มารอสรพิษ กิตติยาศัตรูตังหลาย กันได้ยินถูกกล่าวปะกะตาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมมือไหว้คุณอากาศ 10 ทัศ คุณอากาศ 21 คุณอักขระ 33 คุณนิสวาส คุณอัสวาส คุณปัสสวาส คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ คุณนิพพานหนึ่ง เป๋นเก้า นับพังปฏิยาเต้าเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา เต้าวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมุตตะโค ทิพมนต์ประเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตากงัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบรรทิดาบท 18 คุณอันจงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติงสาวก คุณบัณฑิตสามเณร คุณอันพระมหากัญจนาเถร คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล มาบันดาลอาราธนา มาบันดาลปราบปรานอสรพิษศัตรูตังหลาย หื้อเสด็จลงมาอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์ สังวิตาปุกกยปะ ข้าขออาราธนาคุณนิกายตังห้า คือทิมะสังอังโค ข้าขออาราธนาคุณพระวินัยตังห้า คืออาปะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด คือ จินสาวกายะ ข้าขออาราธนาคุณจยะ คือมาตาอุกสานะทุจุงดาเป๋น ก๋ายเป๋นดาบกาสิกาเหมันตา บัดนี้ผู้ข้านั้นขออาราธนามาอยู่ก๋างสัน ผู้ข้าจะฟันโดยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะสะ นะโม นะโม ตัสสะ พระศัตรูก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักสาธวาน ปะปะหิมมาปาน หมู่ศัตรูหมู่มารตังหลายก็ร้อนรนบ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นปะกะตา อสังวิสุโส ภุสะภุภะนะ ปิตตัง นะทวะกะรัง สัพพิพุทธา อิตวันตังเก้า กูจักเล่าเป๋นปะกะตา พุทโธจะมัชฌิโม เสฏโฐ สารีบุตโตจะ ทักขิเณ อุตตเร มัคโมคคัลลาโนจะ อานันโท มัชฌิเมวะจะ โกฏัญโญ ปุปปะโต ภะเข พยัคเข ขะคะวัมปะติ อุปะริหะติฐาเน อัคคะเนจะ กัสสโป ราหุโล เจวะ อิสะเน สัพเพ พุทธมังคะลา โย สัจจาปูจิโต โหติ นิททุกโข นิปันตโว มหาเตโส สะทา โหติ ชยา โสตถิ ภะวันโต เต สาธุ สาธุ โอมติสสะมังสะ ดับเตียนกาวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กูเตียนหนีปราบเมืองผี มาอยู่เต้าบ่ฮู้เข็ญ จิบปาปราบกิ๋นมา ร้อยเอ็ดภาษา กูก็ปราบได้ ใต้ตื้นฟ้าเดือดหน้าแผ่นดิน เก๊าดินกูก็เป๋นน้ำ เก๊ากลางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ดินกูก็เป๋นดับเตียนกา ปราบไต้ฟ้ากูเตี้ยงปะกัวสัง โอมสหาปะโต มังสวะหาย โอมเปชจราม แผ่นดินดำไหววาวาด สายต๋าพิฆาตกับละคนดี ตุ๊ไว้ตี้นี่ คนดีตุ๊ได้แก่ต้านผู้ฟังรายก๋านมรดกธรรมกำเมือง ตลอดเถิงเจ้าของสถานี อย่าได้เอาตวยยังหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียากไร้จุ่งหนีปันตังกุมภาร อันยากไร้ต้องเตียวพ่าย หื้อหนีไปตั้งแต่บัดนี้เป๋นต้นไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพได้นำอี่ป้ออี่แม่ได้สวดไปแล้ว ต่อไปแผ่เมตต๋าเน่อ แผ่เมตต๋าหื้อตั๋วเก่าก่อน อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไปด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม แผ่เมตต๋าก็จบไป ก็ขอหื้อทุกท่านทุกคนตี้ฟังอาตมาภาพตี้เข้ามาตังเฟซตังไลน์ ชีวิตดีมีปู่ฤๅษีตาไฟ ชี้ชะตาก็เข้ามา พระตะวันก็เข้ามา ท่านตี้อยู่ตี้ไก๋ๆ ครูบาอาจ๋ารย์ก็เข้ามาผ่อ ก็ขออนุโมทนาสาธุตวยศรัทธาญาติโยม เวลาขณะนี้ก็ใก้ตี 5 แล้วศรัทธาญาติโยม อาตมาภาพขออนุโมทนากับท่านเจ้าภาพกัณฑ์เตศน์ตี้อาตมาภาพได้อู้เบื้องต้นมา ก็โยมสนั่น แม่แจ่มจันทร์ สมปอย ปฏิพุทธ ไปอยู่ปู๊น กาญจนบุรี ไปเยี่ยมญาติ สมพร รัตนังก็ตื่นมาแล้ว แม่สวรักษ์ก็ตื่นมาแล้ว แม่ศรีธรก็ตื่นมาแล้ว แม่สุขแก้ว เประกัญญาก็ตื่นมาแล้ว โยมอัชรา พานน้อย โดยปุยตานไปหาแม่อุ๊ยเลว อุตตะแพร่ สันต้นเตา ฝางก็ตื่นมาแล้ว แหมกำก้อยอปอนเน่อ ศรัทธาญาติโยม วันนี้อาตมามาพบปะศรัทธาตรงกับเจ๊าของวันตี้ 10 เดือนสิงหาคม พ.ศ. 2568 ตรงกับวันอาทิตย์ เดือน 11 แหม 1 ค่ำ พ่ำว่าเป๋นวันติ๊ดวันนี้ ศรัทธาญาติโยม ซึ่งวันนี้อาตมาภาพก็จะได้ไปวัดเจ็ดลิน ศรัทธาญาติโยม ไปทำบุญตี้ท่านอาจ๋ารย์วิษณุเกยเป๋นเปื้อนสหมิกกั๋น วันนี้เปิ้นทำบุญ อาตมาภาพก็จะไปร่วม ดังนั้นก็จะไปหลายตี้หลายแห่ง ศรัทธา วันนี้ก็ยังบ่ได้อยู่วัดเตื้อ แต่วานนี้อาตมาภาพไปออกหน่วยพระธรรมทูต ศรัทธาญาติโยม ในฐานะเจ้าคณะตำบล แต่วานนี้ไปวัดใหม่หนองหอย ศรัทธาเปิ้นก็ตั้งใจ๋พบปะศรัทธา อาตมาภาพก็ไปพบปะ จะไปประมาณสองศีล ศีลหน้าและศีลใน ศรัทธาญาติโยม ศีลหน้านี่ก็จะไปวัดป่าลานในตำบลสันติสุข ในฐานะเจ้าคณะตำบลไปเยี่ยมเยียนคนเฒ่า ไปหื้อก๋ำลังอกก๋ำลังใจ๋ ก๋ำลังใจ๋อะ ศรัทธาญาติโยม เป๋นสิ่งตี้ดี ดีกว่าเฮาหื้อเงินหื้อทองนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ วันนี้อาตมาภาพเลยเอารากเหง้าของความตุ๊กข์ของคนเฮา มาอู้มาจ๋าหื้อกับอี่ป้ออี่แม่ ศรัทธาญาติโยม รากเหง้าของความตุ๊กข์ของคนเฮาตี้อยู่ในจิตในใจ๋ของเฮานั้นมีอยู่สี่ข้อ อี่ป้ออี่แม่ หนีบ่ป๊นสี่ข้อนะ ศรัทธาญาติโยม และความตุ๊กข์ของคนเฮานั้นก็มีอยู่สองตุ๊กข์ ตุ๊กข์ภายนอกและตุ๊กข์ภายใน ตุ๊กข์ภายนอกนั้นก็คืออะหยัง ศรัทธาญาติโยม ตุ๊กข์เวียกตุ๊กข์ก๋านเนี่ย ตุ๊กข์เวียกตุ๊กข์ก๋าน เยียะก๋านขึ้นลำไยพ่อง ไปหั้นไปนี่พ่อง อันนี้ว่าความตุ๊กข์ภายนอก ศรัทธาญาติโยม แต่ตุ๊กข์ภายนอกนี่ ศรัทธาญาติโยม ถ้าเฮาบ่ไปเซาะแต๊ เฮาตึงบ่ได้กิ๋นแต๊เน่อ ศรัทธาญาติโยม เตื้ออาตมาภาพก็อีดู คนอายุ 60 70 ยังขึ้นลำไยอยู่ ถ้าอาตมาภาพมีเหมือนกับคนอื่นเนี่ย อาตมาจะแจกหื้อคนเฒ่านี่ นี่หยังแจกหื้อคนเฒ่าคนแก่ คนผู้สูงอายุ เพราะคนผู้สูงอายุมันฟังอาตมาภาพลอ มาแอ่วหาตะวากับมาจากบ้านโฮ่ง สองครอบครัว ศรัทธาญาติโยม โอ้ เปิ้นว่าเปิ้นฟังต้านพระครูนะ วันนี้มาเยี่ยมเยียนกำ ทีแรกว่าจะมาวันนี้ อาตมาภาพเอาว่างตอนเย็น ก็เปิ้นก็มา ศรัทธาญาติโยม ความตุ๊กข์ภายนอกเนี่ย ศรัทธาญาติโยม ก็คือตุ๊กข์เฮาจะต้องตุ๊กข์เซาะว่าหากิ๋น แต่ถ้าตุ๊กข์ในจิตในใจ๋เนี่ย ถ้าเฮาบ่สามารถตี้เซาะหาตี้จอดตี้เจาะตี้เปิ้งปะอาศัย ความตุ๊กข์ตางใจ๋ภายในนั้น เฮาจะหาตางตี้ใด ศรัทธาญาติโยม เฮาก็ต้องหาตางตี้เปิ้ง ตางจิตตางใจ๋เฮา ก็หลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อย่างวันนี้อาตมาภาพจะเอาเรื่องกรรมก๋าดำเนี่ยมาเตสน์หื้อศรัทธาญาติโยม เปื้อเอาไปล้างความตุ๊กข์ตางภายใน คือตุ๊กข์จิตตุ๊กข์ใจ๋ ศรัทธาญาติโยม เนี่ย รากเหง้าของความตุ๊กข์ของคนเฮาอยู่ตี้ใจ๋ของเฮา คนเฮานะมีอยู่สี่ข้อ ศรัทธาญาติโยม หนีสี่ข้อนี้บ่ป๊น ศรัทธาญาติโยม เมื่อเฮาจะพบความตุ๊กข์ของเฮาตี้อยู่ในจิตในใจ๋นั้น เฮาจะต้องใจ๊หยัง เฮาต้องใจ๊ปัญญา ก้อยแกะ ก้อยดู ก้อยนี้เอา แล้วเฮาต้องใจ๊ปัญญาแก้ไขในชีวิตประจ๋ำวันของเฮาได้ บ่มีใผตี้จะมาแก้ไข บ่มีใผตี้จะมานี้ มีแต่ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจี๊ไว้เฮา เฮาก็ต้องใจ๊ปัญญาเฮา ศรัทธาญาติโยม มีอยู่สี่ข้อ หนึ่ง ยอมรับและเข้าใจ๋ สอง ไม่จมอยู่กับความตุ๊กข์ สาม ระบายกับใผสักคน สี่ สร้างเกราะป้องกั๋นตั๋วเก่า สี่ข้อ ศรัทธาญาติโยม สี่ข้อ ข้อตี้หนึ่งก็ยอมรับและเข้าใจ๋ ศรัทธาญาติโยม อี่ป้ออี่แม่ อย่างตึงวันตึงวันเนี่ย อี่ป้ออี่แม่ก็หันจะหันข่าวข่าว ในโทรทัศน์ ในวิทยุ หนังสือพิมพ์ก็ดี ในมือถือก็ดี อี่ป้ออี่แม่ก็จะหันข่าวข่าวเนี่ย เฮายอมรับและเข้าใจ๋ ยอมรับและเข้าใจ๋ ศรัทธาญาติโยม โอ้ อาตมาภาพนี่ยอมรับและเข้าใจ๋เน่อ เมื่อเปิ้นเดือดร้อน อาตมาภาพก็ต้องเดือดร้อนไปตวยเปิ้น เพราะอยู่ในสถานะอันเดียวกั๋น ศรัทธาญาติโยม อี่ป้ออี่แม่บ่ต้องโทรถามหาอาตมานะ วัดหั้นวัดนี้บ่ต้องโทร หื้อเฮาฮู้คนเดียวเฮา เฮาบ่ต้องโทรหาคนนั้น บ่ต้องโทรหาว่าคนนั้นคนนี้ หื้อเฮาฮู้แก่ใจ๋ว่ายอมรับและเข้าใจ๋ว่าสถานก๋ารณ์บ้านเมืองเฮาบ่าเดี่ยวเนี่ย อี่ป้ออี่แม่ ศรัทธาญาติโยม สถานการณ์บ้านเมืองเฮาบ่าเดี่ยวมันบ่ปกติลอ ศรัทธาญาติโยม โอ้ อาตมาภาพเป๋นเจ้าคณะตำบลเนี่ยนะ มันนึ่งโดนกู้สิ่งกู้อย่าง ศรัทธาญาติโยม ใผจะมาว่าเกิดมาเป๋นตุ๊และเกิดมาสบายเหมือนตุ๊เจ้า ใผจะไปว่าเน่อ ศรัทธาญาติโยม เพราะฉะนั้น เฮายอมรับและเข้าใจ๋ในสถานการณ์บ้านเมืองของเฮาตี้เกิดขึ้นในปัจจุบันนี้ ก็แล้วแต่เฮาจะใจ๊สติและปัญญาแก้ไขในชีวิตประจำวัน อาตมาภาพเรียกว่า ความตุ๊กข์ของคนเฮาเนี่ย ตุ๊กข์ภายนอก ตุ๊กข์ภายนอกก็คือตุ๊กข์เวียกตุ๊กข์ก๋าน ตุ๊กข์เยียะเวียกเยียะก๋าน เพื่อสร้างฐานะ เพื่อหาเลี้ยงครอบครัวเฮา ศรัทธา ตุ๊กข์ภายในก็คือตุ๊กข์ด้านจิตใจ๋ เฮาก็เอาน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาเนี่ย มาแก้ไขปัญหาชีวิตของเฮา แล้วก็ศรัทธาญาติโยม ข้อตี้สอง เฮาบ่จมอยู่กับความตุ๊กข์ เฮาบ่จมอยู่กับ ให้ต้องใจ๊นะ ต้องใจ๊สติและปัญญาของเฮาแก้ไขปัญหาชีวิตของเฮา ปัญหาชีวิตของคนเฮาเนี่ยมีกู้คู่กู้คนนะ ศรัทธาญาติโยม แล้วแต่บุญได้กุศลตี้เฮาได้กึ๊ดได้สร้างตี้เฮาทำมา ปัญหาชีวิตของคนเฮามีกู้คนทุกหย่อมทุกหญ้า มันมีตั้งแต่ครั้งพุทธกาลนานมาแล้ว ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสไว้ว่าเรื่องอริยสัจสี่ หั้นหนอ ศรัทธาญาติโยม อริยสัจสี่ องค์สมเด็จพระสัมมาสัมพุทธโขนมาหื้อเฮาลอ แล้วแต่เฮาจะ ทุกข์สมุทัยนิโรธมรรค ทุกข์ เฮาเป๋นตุ๊กข์ก็เพราะมีเหตุ เฮาเป๋นมีตุ๊กข์ก็เพราะมีเหตุ มาหามามีเหตุ มันนึ่งเป๋นตุ๊กข์เนี่ย ทุกข์สมุทัยต้องมีเหตุ เฮาต้องสาวหาเหตุ สมุทัยเฮาต้องหาเรื่องหาราว ต้องหาตางดับหื้อเฮาป๊นหื้อได้ คือนิโรธ ศรัทธาญาติโยม สาม ระบายกับใผสักคนตี้เฮาไว้ใจ๋ได้ เฮาระบายกับคนตี้เฮาไว้ใจ๋ได้ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย สี่ เฮาต้องสร้างเกราะป้องกั๋นตั๋วเก่า ก๋านสร้างเกราะป้องกั๋นตั๋วเก่าเนี่ย ศรัทธาญาติโยม มันเป๋นสิ่งตี้ดี เฮาก็อะหยัง เฮามีศีลห้าก็เอาศีลห้าน่ะมาป้องกั๋น เฮามีศีล 10 ก็เอาศีล 10 นั่นน่ะ เฮามีศีล 227 เฮาก็เอาศีล 227 น่ะมาเป๋นเกราะป้องกั๋น ต้านตังหลายก็จะหันนะ บ้านในหมู่บ้านเฮาก็ยังมีฮั้วมีฮาวลอ บ้านเฮาก็ยังมีประตู๋หน้าต่างลอ อันเนี้ยว่าเกราะป้องกั๋นตั๋วเฮา เกราะตี้ป้องกั๋นตั๋วเฮาก็คือศีล ศีลธรรมกรรมฐานของใผของมัน ต้านตังหลาย อันนี้อาตมาภาพเลยเอาว่ารากเหง้าความตุ๊กข์ของคนเฮาตี้อยู่ในใจ๋ของเฮามีสี่ข้อ นึ่ง ยอมรับและเข้าใจ๋ สอง บ่จมอยู่กับความตุ๊กข์ สาม ระบายความตุ๊กข์กับใผสักคน สี่ สร้างเกราะป้องกั๋นตั๋วเอง ตุ๊กข์นั้นมีอยู่สองอย่าง ตุ๊กข์ภายนอกและตุ๊กข์ภายใน ศรัทธาญาติโยมตังหลาย อาตมาภาพนั้นได้นำข้อคิดอันเล็กอันน้อยนี่ตี้มีเวลา 1 ชั่วโมงเกิ่งนั้น มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้สดับฮับฟัง เป๋นก๋านตอบแทนอี่ป้ออี่แม่ตี้เกยมากิ๋นมาตานวัดหนองเหียง มีกิ๋นมีตานวัดหนองเหียง ไปกิ๋นไปตานตี้ไหน อี่ป้ออี่แม่ก็ติดต๋ามต๋ามตวยลูปกั๋นไปเป๋นหมู่เป๋นคณะ อันนี้แหละศรัทธาญาติโยม ตี้อาตมาภาพได้มาได้อู้ได้จ๋าหื้อศรัทธาญาติโยม เอาละศรัทธาญาติโยม อาตมาภาพขอบคุณต้านเจ้าภาพแหมครั้งนึ่ง โยมอัชรา พันน้อย อุทิศบุญกุศลหื้อกับแม่อุ๊ยเลว อุตตะแพร่ อยู่ตี้บ้านสันต้นเปาเน่อ ปี้น้องสันต้นเปากำลังฟังกั๋น ป้ออาจ๋ารย์ก็ฟังอยู่หั้น ศรัทธาญาติโยม และโยมสนั่น แม่แจ่มจันทร์ ส้มป่อย โยมสมพร รัตนัง ป่าเหมือด เจ๊หมวย แม่แก๊ดน้อย แม่เสาวรักษ์ พิวงศ์ แม่ศรีธร แม่คอง แม่สุขแก้ว เประกัญญา และก็แม่อุ๊ย ป้อแก้ว แม่คำน้อย บ้านเหล่ายาวใต้ และก็แม่บัวเลว วงศ์เติง ตี้เป๋นเจ้าภาพก่ำกาดำในต๋อนเจ๊านี้ เปื้อจะเตสน์เตสนาอุทิศส่งกุศลหื้อกับผู้ตี้วายชนม์ต่อไป อนุโมทนาโยมอย่างเน่อตี้ก่ำลังฟังอยู่นะ ต้านพระครูเป๋นภาษาอังกฤษ แม่นงรัก พิทองจา แม่นงรักเน่อ จะไปตานเตียนนะ ก็ได้จะไปผ่อวัดอยู่ เดือนกันยาเน่อ สงสัยวันตี้ 3 วันติ๊ดเน่อ เซาะจมูกจับจูมเน่อ หาก็อยู่ตี้วัดเหล่ายาวใต้หั้น จะตานตี้วัดหั้น เป๋นวัดตี้สอง วัดนึ่งก็จะไปตางสันป่าตองนี่ ก็จะไปวัดตี้สองตี้อันนั้น ก็ไปปู๊นเน่อ ครูบาเจ้าศรีวิชัยเริ่มต้น เริ่มต้นมา ก็เริ่มต้นมาเน่อ เดี๋ยวอาตมาภาพจะไปผ่อวัดอยู่ กึ๊ดว่าเดือนกันยายนวันตี้ 3 เน่อ ก๋ำหนดไว้ตะวาละ ตรงกับวันอาทิตย์ เอาละ ศรัทธาญาติโยม ต้านเจ้าภาพเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา จื้อว่าก่ำก๋าดำ ก่ำก๋าดำผูกตี้นึ่ง โดยอาจ๋ารย์บุญคิด วัชรศาสตร์ เป๋นเปรียญธรรมเรียบเรียงจากอันลานใบเก่าของล้านนา ศรัทธาญาติโยม ร้านธาราทองนะ เป๋นผู้ตี้มาพิมพ์มาขาย ศรัทธาญาติโยม วันนี้อาตมาภาพจะเตสน์เป๋นผูกแรกเน่อ โยมพิกุลมาแล้ว โยมพิกุล พิกุล เอาไปตานเตียนดูก่อนเน่อ เดือนหน้านะ โยมพิกุล จวนปี้จวนน้องตางปู๊น ประทานพรมา ประทานเตียนเก้าวัด ตั้งแต่ครูบาเจ้าศรีวิชัยปู๊น ปลีมา ศรัทธาญาติโยมเนาะ วันตี้ 3 เน่อ เอาละเน่อ จะเตสน์ธรรมแล้วนะ โยมแม่จิรพันธ์เปิ้นจะไปปู๊น กาญจนบุรี วันตี้ 13 เดินตาง เดินตางโชคดีเน่อ เอา จะเตสน์ธรรมแล้ว ศรัทธาญาติโยมเนาะ เปื้อบ่หื้อเสียเวลา ก่ำก๋าดำจะขึ้นแล้ว ศรัทธาญาติโยม ผูกตี้นึ่งเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ เอา ตั้งอกตั้งใจ๋เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญนา หวังเป๋นคุณไปนาคือจั๊นฟ้า และเนรปาน จึงสละก๋านตังในบ้านในจอง มาสันนิบาตฟังธรรมตังสถานีวิทยุคลื่นสีขาว จุ่งปากั๋นจ๋ำหื้อได้ เอาเป๋นไม้ตายสองโลกสงสาร ดังนิทานเก๊าเงา จื้อว่าเจ้ากาดำ อาจ๋ารย์ได้มาตำแต่งซอยเป่งป้อยดีงาม ใค่ตำธรรมเตสน์ จึงจะเทศน์แก่ศรัทธาต้านผู้ฟังตังหลาย อันฟังตังสถานีวิทยุคลื่นสีขาว รายก๋านมรดกธรรมกำเมือง วันติดธรรมอันนี้เป๋นดวงวิเศษ จงเมียดไว้ในใจ๋ จิตตสันดานแจ้งตี้ ฮู้แจ้งตี้นิยายธรรม แล้วสนำจ๋ำจื้อไว้ก้อยไกล ผ่อเป๋นแนวสืบสาว หาตางแม่นเลือกเอาแก่นดีงาม ปฏิบัติต๋ามแต่ได้ ติดไว้เป๋นนิรันดร์ เดือนวันก่อสร้าง บุญก่อสร้างก็มีนา นิพพานเวียงแก้ว เอกังก็มีในกาละคับนึ่ง ใส่ปะเงาคล้ายสัพพัญญู โตนะเป๋นครูก็เข้าไปสู่ป่าเนรปานสำราญนา ว่าน้ำดูงามเป๋นอารามของต้านเศรษฐีเจตนีแป๋งไว้ ก็นามจื้อว่าในอัตนาถเศรษฐี มีศรัทธายิ่งยศสละเข้าโกฏ 54 โกฏ สร้างเป๋นปานนอกสถานเวียงแก้ว จื้อว่าเมืองสาวัตถีก็มีแล ตถาในกัตตยามนั้น เจ้าภิกขุตังหลายมวลหมู่ก็มาพร้อมกั๋น อยู่ในโรงธรรม ก็มาจากกำเป๋นเหตุหื้อพระเจ้าเตสน์ขยาอาวุโส ดูราต้านตังหลาย บัดนี้นาก็ได้ยินอันอัศจรรย์ยิ่งยศแห่งโคตรเงาแห่งหน่อปุตตาผู้มีปัญญาป ปัญญามากกว้าง นำสัตว์ข้ามต้าตังสงสาร เถิงนิพพานเวียงแก้ว อันเป๋นตี้เม็ดเต้าแห่งกองตุ๊กข์ตังมวล สละข้าวของเตี้ยงเต้า ก็แก่ลูกเต้าสันใดแลนา อันนี้เล่าองค์พระพุทธเจ้าเตสนาหื้อนำสัตตาโลกกว้าง หื้อป๊นจากตังตุ๊กข์ยากโศกา ภิกขุสังฆามวลหมู่ก็ปากั๋นอุจจาระในโรงธรรมศาลาว่าสันนี้ ในกาละนั้นแลนา อัตถะโข ในกาละยามนั้นก็มีพระปิ่นเจ้าพุทธต๋น มหากรุณาสัตว์โลกตังหลาย คำโขอาสงสารสำราญผ่องแผ้ว ในกู่แก้วกันตะกุฏิทิพโสตา มีบ่เศร้าได้ยินกำเจ้าภิกขุสังจา อุจจาก็เสด็จมายวดนิบาตมาสันนิบาตสังฆา นั่งบนอาสนะงามบ่เศร้า อันผู้เจ้าภิกขุสังฆาหากก็มาไหว้แล้ว พระต๋นแก้วแสงอุปาสา ไขมุขขตาวาระ กล่าวถ้อยกำจื้นจ้อย วันหนูว่า ภิกขเว ดูราภิกขุเจ้าตังหลาย อันมานั่งยายเป๋นหมู่พร้อมหน้าอยู่ในโรงธรรม ปากั๋นมากำได้บัดตันแล้ว เมืองต๋นแก้วมาจวนใส ลวดบ่าอุจจา ในกัตตะนำเจ้าภิกขุเจ้าต๋นสลาด โดยโวหารจึงนมัสก๋านยกมือไหว้ ขอพระบาทไตรต๋นสาว่า ภันเต ข้าแด่พระพุทธเจ้า เจ้า เจ้าตังหลาย มานั่งยายเป๋นหมู่ เปื้อตาอยู่ฟังธรรม ปากั๋นจากำพระเจ้ามุนีนายมีปัญญา หลายมากกว้าง นำข้านำสัตว์ตังหลายข้ามตังสงสาร เถิงนิพพานเวียงแก้ว หมดเสี้ยงแล้วก็เถิงตุ๊กข์ตังมวล สุขถาดาม่วนเตี้ยงแต๊ บ่มีอันใดแก่แห้งสันใด ก็มีอันแลนา ตถา ตถา พระโพธิสัตตา พระพุทธเจ้าอันเป๋นเก๊าเงา อัตถสัตตา สัพพัญญู พระพุทธเจ้าต๋นปิติเก๊าโลกาจารย์ จึงไขนิทานเตสนาว่า อตีเต กาเล ภิกขเว ดูราภิกขุตังหลาย ต๋นมีศีลใสวิโรจน์ เจื้อโคตรเงา อรหันตา อตีตา ล่วงแล้วก็มีเมืองแก้ว จื้อว่าพรหมทัตนครนา อันบวรสุขเกษม มีเงินคานหลาย เข้ามาเต้าสุขขึ้นเก่า แล้วโดยโภคาเจ้าประชา ก็มีความสุขนักหนา โดยเตจาอานุภาพแห่งพระพญา เจ้าเมืองแลนา ต้านตังหลาย เอกาทิวสัง ยังมีวันนึ่งไส้ เสนาอามาตย์ใหญ่ตังหลาย ก็ไปเถิงคุ้มราชโรงหลวง เข้าคำพิวาทบทพระบาท ทูลสาปรึกษาต้านพระราชา เตวา ข้าแด่พระบาทเจ้ายอดศรัทธา ฝูงข้าตังหลายก็มาปรึกษาเอากำปิยาไพร่อ้อยแห่งพญายอดซ้อยเปื้อนเรือง ขออย่าได้คดเคืองโกรธเกลียด อย่าได้บังเบียดโยธาแก่ผู้ข้าตังหลายว่าอั้นนา อันว่าพญาจันทราจามีอาชญายืดยาว จึงกล่าวถ้อยวอนหูว่า ดูราต้านอามาตย์ ต้านมีขอราชสังจา จุ่งกล่าวอู้มาบัดนี้ว่าอั้นบัดเด เมื่อนั้นหมู่อามาตย์เสนาจึงวันตาน้อมไหว้ซึ่งบาทไตรป้อพญา ข้าแด่ต้านมหาราชเจ้า บัดนี้พระนางเก๊าก็บ่มีโอรส บ่มีบุตราลูกน้อยมาเกาะกิ่งก้อยผู้บานเฮิงนั้น บ่ปอนานจักบ่มีบุตราลูกเต้ามาสืบ แตนเจ้าองค์ป้อพญา นั่งคำขาดแต้นเหลือง สืบแตนเมืองพระบาทกั๋ว ปุริราชเป่าเสียสูญ เมื่อณบุญเจ้าขาด ปัจจาราษฎรตังหลาย ก็บ่มีตาวราชมาสืบเจื้อจาติแตนเมือง เกยกำอันเปิงแลนา ตะหา ตะตะทายามนั้น ส่วนว่าพญาจิกกราช ซึ่งเป๋นพญาเต๊าภูมินทร์ ได้ยินกำของเสนาอามาตย์ จึงมีโอกาสหื้ออามาตย์กำอภิวาทตนสาไปพิจารณาต๋ามแบบเบ้าโบราณตั้งแต่เก่าเกตก่อนแล เอกัง สมิง ในกาละนั้น วันนึ่งนั้น อาจ๋ารย์เจ้าบุตรีก็เรียกมเหสีตึงสองมา แล้วก็ใค่จะปรึกษาแห่งตาอามาตย์หื้อสองหน่วยนาฏเตวี กล่าวต๋ามนี้แต่เก่า คือเจ้าเตวีตึงสอง อย่าได้หม่อนกำเศร้าตั้งแต่นี้เล่าไปนา ขอหื้อเจ้าฟ้าเตวีตั้งใจ๋เกสมาทาน เอาสิกขาบทศีลห้าแปด เอามากดแกวดกับต๋นกับตั๋ว เอาเป๋นบุญกุศลบ่กา แล้วก็ผาถนาเล่าเลิศแล้วก็ไป ขอยังเตวบุตรเตวดา อันจั๊นฟ้าและนาต้านตังหลาย สองสาเตวีตั๋วใหญ่ก็ไปหาเตพญาอินทร์ตี้ฮักษายังเฟื่องฟ้านั้นแลนา เปื้อขอลูกเต้ามาสืบสานแตนเมือง ดังตึงสองก็ขออาราธนาเตวดาตังหลายว่า สุนันโต โหนโต เตวา ดุราหมู่เตวดาเจ้าตังหลายทุกคนนา วิมานอินทภูบันเจ้าฟ้าอันกิ๋นแหลงลาสองสวรรค์ ตังกุมภัณฑ์คุดนาฏลูกจาดปัปปะตา สอกกะยามาเฟื่องฟ้าเจ้าจ้าขุนธรรม 16 ห้องจั๊นฟ้าหนแหลงลา ตั๋วอาณาอันอยู่จอมป่าบนดอยอากาศตังหลาย ขอมาจุ่งมาปึกกาปุนา เอาลูกบุตตามาหื้อสุขาตถา ในกาละนั้น หินพันธุกรรมของศิราอาจเต๊าราชอินทาก็สำแดง ฮ้อนกระด้างเป๋นเหตุนั้นแลนา เต๊าสัตตเนตรเล็งมาผ่อหันนงครานหน่อดาวแม่จันตะเตวี เจตานี้ เจตานี้ใค่ได้ยังลูกไท้บุตตา ยกมือสาไหว้วอนขอต้านไท้อินทามีเมตตาเผื่อแผ่ ตึงกล่าวแก่โพธิญาณมาริสาดุรา ผู้หาตกมันบ่ได้ ก็ได้ไปบังเกิดเอาก๋ำเนิดในเมืองมนุษย์ในโลกโลกลาเนิ่นจาเหิงนั้นแด่เต๊อะ สาปินางจันตะเตวีนอนอยู่ในปราสาท นางก็ได้ฝันหันนิมิตฝันไหลหลากพุ่งเข้ามา และนาทั่วแหลงลาประมาณยามนึ่งไซ นางก็หลับได้ส่องแจ้ง มีรัศมีแสงแทงทุกห้องตังประเทศตอง และนาต้านตังหลายพระผู้บานปีติยินดีไขว่าตี้วัตถุดาน้องซอยเตวี นางอย่าได้โศกีมกมาย บัดนี้นางจักได้บุตตาผู้เป๋นมีปัญญาแผ่กว้างมาเกิดในท้อง ส่วนนางสิงคราเตวีเมียน้อยพระยอดซอยราชา ก็ต๋นมีใจ๋บาปไปบาดา ฮู้ว่านางจันตะเตวีอัคคมเหสีผู้เก่าจักได้ลูกเต้าบุตตาเป๋นราชาวงศา ใฝ่เอื้องจับสืบแตนเมือง นางพระบุญเรืองผู้เป๋นป้อต๋นได้หน่อราชาก็ปิยารัง ส่วนตั๋วเฮาจักต่ำก้อยตุ๊กข์ถะตอยตะนัดใจ๋ จักมีภัยตุ๊กข์ยากลำบาก จักเกิด กับต๋น ในเมื่อโอนไปนา ตุ๊กข์ถ่อมต๋า สังก๋านังสิงหราชา ดังอั้นก็กึ๊ดสอดดันหาอุบาย หาแม่เตวีเก่าเสียบหอมวาด ทะริมาแน่แลนา จักไปหายอดสร้อยเตวี เจียรจาปะทะกะดา ป๊นจากราชสมบัติมากกว้างก็ไป หาสมไปอ้างแลนา ตาทะในกาละนั้นก็ไปหาป้อเจ้ากาละเสนา ผู้ปราชัยบาปมักขนาบหิงสา นางราชเตวีเมียเก่าก็ตะริเล่ายังยาพิษแลนา ต้านตังหลาย พระอนาศัยเหมาะหื้อแม่พญาเจ้าตี้เก่าและกาละเสนา น้อมไหว้พระบาทไตรว่า พระราชมนต์บัดนี้นางเตวีงุ่นเก่า อันบ่ชอบประกอบทุจริตา ต๋ามยาพิษใสยังมอมหาราชา ก็บริโภคเต้านั้น ตั้งแต่นี้เป๋นต้นไป และนาลูกพญาองค์คำนั้นก็ได้โสเตสุตวานางเจพญาชิกราชเจ้า ก็มาเป๋นกำเศร้าบาปหนา ควบงำในจิตใจ๋ เพราะว่ามีคนมาใส่ไฟหื้อแม่พญานั้นโตกาบ่จ๊า และนานางโสกีมากมาย ตถาดังฮู้มานี้ กำกล่าวกี้เดิมมา อาจาติปางก่อนก็ติดสอนและนา เก็บว่าตนก็มาแผ่ไปกว้างแห่งเสนาและนา และนาสาปินางจันตะเตวีก็มาตรงตี้ตึกต้องกับปา ตั๋วแก้วออก นางหน่อแก้วก็ล่ำไล่ไปมา หนีออกจากบ้านไปมาแลนา ต้านตังหลาย สาปินางจันตะเตวี แม่เจ้ามหาลูกเต้าตังหลาย จึงเอาตนบ่อยู่ เอาบุญจูไปนาวอนหาเตพปะตายอินตา ขอหื้อจ้วยลูกข้ากำแลนา และเจ้าก็เตียวไปต๋ามฝั่งแม่น้ำคงคาตี้อั้น เตียวไปสอดตันไปเถิงเมืองมิถุราปู๊นแล ส่วนนางพญาก็รอดหน่อแก้วไปจอดรอดตี้จาเต้าตี้นึ่ง สพเป ตถาโพธิสัตว์เจ้าก็มาเถิงกำหน่อ โพธิสัตว์เจ้าก็พากแม่เจ้ามาต๋าไหลมา ว่าว่าล่องนันตาลมก็มาต้องจะตอยเถิงเมืองยอดซอย พระบรรดาปอดน้ำต๋าไหลหลั่งอดกลางอดออก ยินปีตาเสาะหาแม่เจ้าก็ให้บุญไหวนี้ ต๋นแม่เจ้าลูกเต้าไปไหนบ่อาลัย ข้าคอยละลูกน้อยอยู่ก๋างวังว่า โอ้ยหนอ แม่เจ้านี้ยังมาเป๋นตุ๊กข์แต๊แลนา แม่เจ้าบัดนี้อยู่ตางใด ลูกน้อยก็ขอเตวดาจงมาปกปักฮักษาแม่เจ้า อย่าหื้อหม่นเศร้ามาลา จักอ่อยนาไปคนนาน่าจะเหมือนแม่เจ้าหนอ โพธิสัตว์เจ้าร้องร่ำไห้ไปมา ตุ๊กข์ก็มาวอนไปเดินทางเถิงเมืองปาราณสี แต๊ต้องสู่เขตห้องอัศจรรย์ บ่ใจ้น้อยยอดซอย ริมฝั่งแม่น้ำอุทยา เตียววันบ่ต้องสังกาดนะว่าเรือแปดสู่ฝั่งก็ประก๋านดังกล่าวมานี้แลนา เนติตัง กิริยาสังวรรณนา จากห้องเหตุกรรมกาดำวิบากกรรมมาต้องได้พรากครองจากต๊องแม่บรรดาไปเถิงเมืองปาราณสี มิ่งกว้างพระเจ้าจางจอดตี้ฮิมนา ข้างน้ำสังวิภาคเป๋นภูเขา นิยายยังกิบโบราณยังยาวแอมบ่ใจ้น้อย ขอปี้น้องศรัทธาต้านผู้ฟังตังหลาย ฟังรายก๋านธรรมวิทยุคลื่นสีขาว ก้อยฟังไป ผูกกาวไขเต้าอี้ เต้านี้ก็แต่ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์ธรรมจื้อว่ากำกาดำผูกต้นผูกตี้นึ่ง โดยต้านอาจ๋ารย์บุญคิด วัชรศาสตร์ เป๋นผู้เรียบเรียงจำหน่ายศรัทธาญาติโยม ธรรมกำกาดำผูกต้นนี่นะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยอาจจะได้ฟังจากพระคุณเจ้าหลายรูปหลายต๋น แต่อาตมาภาพมาเตสน์ตี 5 บางคนก็บ่ได้ฟัง 6 โมงเมื่อเจ๊าเนาะ เหมือนหนังนะ ศรัทธาญาติโยม อันนี้เปิ้นเอามาประสาน เอามาประกอบหื้อใหม่ ก็อนุโมทนากับโยมอัชรา พันน้อย ได้อุทิศบุญกุศลหื้อกับแม่อุ๊ยเร็ว อุตตะแพร่ อยู่สันต้นเปาฝางเน่อ ปี้น้องสันต้นเปาก็ฟังนัก ศรัทธาญาติโยม ตี้ได้เป๋นเจ้าภาพเจ้าศรัทธาในธรรมผูกนี้ผูกแรก และก็อนุโมทนากับแม่ป้อแก้ว แม่คำน้อย บ้านเหล่ายาว เป๋นเจ้าภาพในผูกต้นนี้ ศรัทธาญาติโยม และก็แม่บัวเร็ว วงเติง บ้านเหล่ายาว ก็และแม่สุแก้ว เประกัญญา บ้านดงหาดนาด สบเตี๊ยะ ศรัทธาญาติโยม และก็มีผู้ฟังตังหลาย ก็มีโยมป้อสนั่น แม่แจ่มจันทร์ ส้มป่อย แม่สมพร รัตนาง ป่าเหมือด โยมเจ๊ หมวยแปะแก้ดน้อย แม่สาวรักษ์ พิวงศ์ แม่สีทร แม่คอง ตี้ปากั๋นได้เป๋นเจ้าภาพร่วมกั๋นในวันนี้ ศรัทธาญาติโยม ธรรมกำกาดำผูกต้นนี้ ในธรรมเปิ้นก็ว่ามีต้านมหาเศรษฐีคนนึ่ง ศรัทธาญาติโยม ต้านมหาเศรษฐีคนนี้จื้อว่านายอนาถปิณฑิกสะมหาเศรษฐี ก็นายอนาถปิณฑิมหาเศรษฐีคนนี้ ศรัทธาญาติโยม อยู่ในเมืองสาวัตถี อนาถปิณฑิกสะมหาเศรษฐีเนี่ยมีเงินนัก ศรัทธาญาติโยม ก็เลื่อมใสในตั๋วพระพุทธเจ้าของเฮา ก็ได้ไปสร้างวิหารหื้อองค์สมเด็จพระสัมมาสัมพุทธเจ้ากับพระคุณเจ้าภิกขุสงฆ์ตังหลาย จ๋ำนวน 500 รูป จ๋ำพรรษาอยู่ตี้หั้น ศรัทธา ในเมืองสาวัตถีตี้หั้น ในขณะนั้นก็มีภิกษุพร้อมกั๋นตี้จะมาฟังธรรมองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา ก็เปื้อจะมาฟังธรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮามาแล้วก็นั่งเหนืออาสนะตี้เปิ้นเกยนั่ง ศรัทธาญาติโยม แล้วเปิ้นก็มาเล่าว่า โอ้ มีเมืองนึ่งเน่อ จื้อว่าเมืองพรหมทัตนคร เจ้าเมืองพรหมทัตนคร ในเมืองพรหมทัตนครเนี่ย โอ้ เป๋นเมืองตี้อุดมสมบูรณ์ ใผก็จะมาก๊า ใผก็จะมาขาย ขโมยโจ๋รอันนี้ตึงมี มีแต่คนดี คนศีล คนธรรมอยู่ในเมืองนี้เน่อ จื้อว่าพรหมทัตนคร อุดมสมบูรณ์ไปด้วยตี้หากิ๋น ข้าวก็ออก ฝนก็ตกต๋ามต้องก๋าน และมีพญาเจ้าเมืองจื้อว่า ปกครองบ้านพรหมทัตนคร จื้อว่าพญาจิกกราช พญาจิกกราชเนี่ยมีเมียอยู่สองคน หรือว่ามีมเหสีอยู่สองคน คนตี้นึ่งจื้อว่าจันตะเตวี คนตี้นึ่งจื้อว่าจันตะเตวี นางจันตะเตวีเนี่ยเป๋นคนใจ๋บุญใจ๋กุศล ต๋ามใจ๋ป้อพญาจิกกราช ป้อพญาจิกกราชเนี่ยเปิ้นมีศีลห้า นางจันตะเตวีก็มีศีลห้า ต้านตังหลาย แล้วก็เมียคนตี้สองนั้นนะ ศรัทธาญาติโยม จื้อว่านางสิงคราตาเตวี เนี่ย มีเมียอยู่สองคน จิตใจ๋ก็บ่เหมือนกั๋น ส่วนนางสิงคราเตวีเนี่ย เป๋นคนใจ๋บาป เป๋นคนขี้อิจฉา เป๋นคนตี้ขอยคนนั้น เป๋นคนตี้ขอยคนนี้ เป๋นคนตี้นินทาคนนั้น เป๋นคนตี้นินทาคนนี้ อยู่บ่เป๋นสุข แต่ก็ได้เป๋นมเหสีคนตี้สองของพญาจิกกราช เนี่ย ศรัทธาญาติโยมตังหลาย อยู่มาวันนึ่ง ศรัทธาญาติโยม หมู่เหล่าทหารตังหลาย ตี้ในเมืองพรหมทัตนครนั้นน่ะ ก็ได้เข้าไปหาพญาจิกกราชนครว่า เอ้ย ป้อพญา วันนี้นะ หมู่ทหารตังหลายน่ะ จะขอมาอู้ป้อพญาสักกำไหม นี่แหละ เหมือนกับเปิ้นจะมาอู้กั๋นแต๊นะ แต่ในธรรมเปิ้นเขียนแบบนี้ แต่อาตมาภาพแปลหื้ออี่ป้ออี่แม่ต้านผู้ฟังเข้าใจ๋ดีขึ้น มีเรื่องปรึกษานะ บ่าเดี่ยวนี้นะ ข้าว่าเมืองบ้านเมืองเฮาเนี่ย ป้อพญา อุดมสมบูรณ์ คนตังหลายก็มากิ๋นมาตาน คนตังหลายก็มาก๊าก๊าขายขาย ใผเขาเยียะหยังก็เจริญรุ่งเรืองหมด คนตังหลายก็จะมาอยู่ต๋ามนี้เต๋มบ้านเต๋มเมืองนะ แต่เสียท่าอย่างเดียว ป้อพญาบ่มีลูก แต่ป้อพญาก็มีมเหสีตึงสองคน แต่บ่มีทายาทตี้จะมาสืบทอดป้อพญาต่อไป เพราะว่าทุกคนเฮานั้นจะต้องมีอยู่อนิจจัง ทุกขัง อนัตตา คือว่ามีเกิด มีแก่ มีเจ็บ มีต๋าย เกิดว่าป้อพญาต๋ายไปแล้ว ใผจะมาสืบบ้านสืบเมือง ใผจะมาเป๋นป้อพญาแตนน่ะ แน่ ถามความหื้อตุ๊กอกตุ๊กใจ๋กับป้อพญาจิกราชต้านตังหลาย ป้อพญาจิกราชก็ ข้าฮับเน่อ แล้วข้าจะไปอู้สองคนผัวเมียก่อน สองคนผัวเมีย อู้เมียข้าก่อน อู้มเหสีข้าก่อน หลังจากนั้น ทหารได้ปิ๊กไปอยู่ตี้อยู่ตี้อาศัย ป้อพญาจิกราช เจ้าเมืองพรหมทัตนครนั้น อี่ป้ออี่แม่ ก็ฮ้องสองภรรยาอันเป๋นตี้ฮัก คือนางจันตะเตวี นางสิงคราชาเตวี มาอู้มาจ๋าตี้ในห้องโถง ว่าต่อไปเนี่ยขอหื้อสูเจ้าสองคนเนี่ยไปลองไปขอลูกตี้พญาอินทร์นะ ไปตั้งสัจจะอธิษฐานนะ ว่าหื้อเฮาได้มีทายาทมาปกครองบ้านปกครองเมืองตี้เฮาเนี่ย บ่าเดี่ยวนี้หมู่ทหารเปิ้นมาขอร้อง สูเขาจะไปเศร้าอกเศร้าใจ๋ ถ้าบ่ได้ก็เป๋นหยัง ถ้าได้ก็ดี เอาบุญกุศลตี้เฮาได้สร้างไว้เต๊อะ ต้านตังหลาย เมื่อสองมเหสีได้ฮับก๋านบัญชาก๋านอย่างอั้น แน่ ก็ได้ตกแต่งขันข้าวตอกดอกไม้ ศรัทธาญาติโยมตังหลาย ตกแต่งขันข้าวตอกดอกไม้ นางจันตะเทวีก็ตกแต่งขันตอกดอกไม้ เพราะว่าความเจื้อเรื่องนี้ละ ส่วนนางสิงคราชาเทวีก็ทำเป๋นแต่งตั๋ว ตี้จิตใจ๋มันขี้อิจฉาเปิ้น บ่ได้นับถืออะหยัง แต่ได้เป๋นเมียพญาเจ้าเมือง ต้านตังหลาย เมื่อนางจันตะเทวีได้ตกแต่งขันข้าวตอกดอกไม้แล้วก็ได้ไปอยู่ตี้ต้นไม้ ก็อาราธนาบอกวอนอินทร์วอนพรหมไปบอกตังเบื้องบน ว่า สุนันตุปุนโต เตวดาเจ้าตังหลายตี้อยู่ในขงเขตในเมืองตี้นี่ บัดนี้ข้าพเจ้าเอ่ยจื้อหมด จันตะเทวี ใค่ได้ลูกใค่ได้เต้าเนี่ย หื้อเป๋นทายาทหื้อกับพญาจิกราช ปกครองบ้านตี้จะสืบทอดเมืองพรหมทัตนครต่อไป เรื่องนี้ก็ฮ้อนไปเถิงพระอินทร์อยู่เบื้องบน ตี้อยู่ตี้นั่งตี้กิ๋นกะกระด้างแข็งก็เลยผ่อลงมา โอ้ นางจันตะเทวีก่ำลังมาขอลูกเปื้อจะไปสืบทอดบ้านเมืองลอเนี่ย ก็เกิดมีพรหมวิหารตังสี่ มีเมตตากรุณามุทิตา ต้านตังหลาย เนาะ ขนาดพญาอินทร์อยู่เบื้องบนนะ ศรัทธาญาติโยม คนดีอะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ แต่แล้วแต่บุญแต่กรรมของใผของมัน อี่ป้ออี่แม่ ศรัทธาญาติโยม พญาอินทร์ตี้อยู่เบื้องบนกับปอหื้อเตวดาตี้จะได้ลงมาจุติเกิด หื้อมาเกิดในต๊องของนางจันตะเทวี ศรัทธาญาติโยม ส่งลงมา ปิ้งลงมาเลย เรียบร้อยแล้วก็ได้เจิญเตวบุตรเตวดา แล้วก็ไปหลับไปฝัน ไปอยู่ห้องใผห้องมัน ต้านตังหลาย ค่ำมานางจันตะเทวีก็หลับไป แอบบรรทมหลับไป ศรัทธา เกิดฝันกะ โอ้ มีแสงไฟแสงสีเข้ามาในห้องแวบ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  แจ้งลึแจ้งลึงเองอะ แล้วก็ดับไปมืดตึ๊มืดตื้อ ศรัทธาญาติโยม นางจันตะเทวีตกใจ๋ ศรัทธาญาติโยม เป๋นกำกึ๊ดตังคืน เอ๊ะ มันเกิดอะหยังขึ้นเนี่ย หรือว่าจะเกิดอาเพศอย่างใดอีกแล้วอะ นางจันตะเทวีก็กำใค่มันแจ้ง ศรัทธาญาติโยม ก็เหมือนเฮาฝันเนี่ยนะ เมื่อใดมันจะแจ้ง มันก็แจ้งจ๊า ศรัทธาญาติโยม ปะกองแจ้งเรียบร้อยแล้ว ศรัทธาจะฟั่งปะลึงปะลัง แปรงสีฟัน อาบน้ำเรียบร้อยก็เข้าไปไหว้ ไปเฝ้าพญาจิกราช ซึ่งเป๋นสามี ศรัทธาญาติโยม พญาจิกราชว่า เออ น้องเฮ้ย จันตะเทวี จะไปเศร้าอกหมองใจ๋เน่อ อันนี้นะ ตั๋วเนี่ยจะได้บุญแล้วนะ เออ ตั๋วจะได้บุญ ตั๋วจะได้ลูกแล้วนะ เป๋นคนบุญมาเกิดเน่อ เอกอะ ศรัทธาญาติโยม นางจันตะเทวีก็แจ่มแจ้ง โอ้ ก็ดีอกดีใจ๋ อยู่มาบ่เมินบ่นาน ศรัทธาญาติโยม ก็เกิดต๊องขึ้นมา ฮู้ไปเถิงนางสิงคราชาเทวีเมียน้อยคนตี้สอง ตุ๊กใจ๋เมาะแน่ นางสิงคราชาตุ๊กใจ๋ ศรัทธา เพราะว่าเกิดความอิจฉาขอยนวล แม่เตวี จันตะเตวีละ เอ๊ะ กูจะเยียะอย่างใดเนี่ย กึ๊ดไปร้อยแปดละ ศรัทธาญาติ คนมันขี้ขอยเปิ้น เนี่ยว่าคนมันขี้ขอยเนี่ย มีค้างตั้งดึกดำบรรพ์มาแล้วนะ ศรัทธาญาติโยม บ่ใจ้มันมีบ่าเดี่ยวนี้นะ คนขี้ขอยนะ มันมีตั้งแต่ดึกดำบรรพ์ ก็คือนางสิงหราชาเตวีเนี่ย เป๋นคนขี้ขอย ถ้าใผขี้ขอยอย่างบ่าเดี่ยวนะ จะเป๋นนางสิงหราชาเนี่ยเน่อ ใผใค่เป๋นนางจันตะเตวีเนี่ย ก็หื้อเป๋นคนมีศีลมีธรรม เป๋นคนมีพรหมวิหารตังสี่ เนี่ย นางสิงหราชาเตวีเนี่ย เอ๊ะ ก็มีขอยว่า ถ้ากูอยู่อี้ กูบ่มีลูกนี่นะ ป้อพญาเจ้าเมืองจิกราชก็ต้องไล่กูออกจากบ้าน จะกึ๊ดจะได้ ศรัทธา กึ๊ดเถิงป้อของเปิ้น จื้อว่ากาลกา กาลกาคือเป๋นเสนาอยู่ตี้หั้น ซึ่งเป๋นป้อเสนาเก๊าอยู่ตี้หั้น ก็เลยเข้าไปปรึกษาป้อมันกาลกาว่า โอ้ย ป้อ บ่าเดี่ยวนี้นะ จันตะเตวีเนี่ยเปิ้นมานแล้วเน่อ เอ๊ะกะ บ่าเดี่ยวนี้นะ ถ้าลูกบ่มีนะ ลูกจะเยียะอย่างใด กาลกาป้อของนางสิงหราชาเนี่ย ก็นิสัยเหมือนกั๋น ศรัทธาญาติโยม ก็ว่าเป๋นหยัง เป๋นคนใจ๋บาป เป๋นหยัง แล้วอี่ป้อจะจัดก๋านเมื่อ อันหยังตี้ลูกต้องก๋าน อี่ป้อจะเซาะหื้อได้ เนี่ย อี่ป้อจะจัดก๋านหื้อ เนี่ย ศรัทธาญาติโยม อันนั้นก๋านสอนลูกสอนเต้ามันบ่เหมือนกั๋นละ บางคนก็สอนลูกหื้อได้ดิบได้ดี บางคนก็สอนลูกหื้อเป๋นโจ๋ร ศรัทธาญาติโยม มันก็มีมาปัจจุบันเฮานี่แหละ ศรัทธาญาติโยม ป้อตี้ดีน่าจะบอกว่า เออ ป่อยมันทำไปต๋ามกรรมต๋ามเวรมันเต๊อะอี้กะ อันนี้อี่ป้อจะจ้วยสนับสนุนเนี่ย ป้อนายทหารนายเสนาอันนี้ซึ่งเป๋นป้อของนางสิงหราชา กาลกาก็ใจ๋บาป กึ๊ดจะทำ ศรัทธาญาติโยม ทำยาปิ๊ดมาถวายหื้อกับจันตะเตวี ศรัทธาญาติโยมตังหลาย โอ้ เอาหยังหื้อจันตะเตวี จันตะเตวีก็บ่เป๋นหยัง ศรัทธาญาติโยม กาลกาก็เลยออกแผนหื้อเหมาะ วางแผนเปื้อหื้อลูกเต้าของตั๋วเก่าเนี่ยจะได้ดิบได้ดีลอ วางแผนหื้อเหมาะ ก็เลยไปใส่ไฟหื้อกับป้อพญาจิกราช กาว่า โอ้ แม่พญาเฮานี่บ่ดีเน่อ ไปคบจู๊เน่อ ต๋อนตี้ป้อพญาหลับเนี่ยจะลักออกไปนะ แน่ โห ศรัทธาญาติโยม มันบ่ดีนะ บ่ดีแต๊ บ่ดีปี้ บ่ดีเต้าแม่พญาจันทะเตวีนี่นะ บ่ดีแต๊ บ่ดีว่า คนตี้ดีก็คือนางสิงหราชานี่ แน่ ดีนะ อย่า เปิ้นบ่อก เปิ้นบ่ลุกไปตี้ไหน เอาละศรัทธา ป้อพญาจิกราชก็เป๋นตี้กึ๊ดกำกึ๊ด เป๋นหน้าดำกำเศร้าแล้วกา ก็บ่ฮู้เยียะจาใด ศรัทธาญาติโยม อี่ป้ออี่แม่ เมื่อนางจันตะเตวีได้ต๊องได้ไส้ขึ้น ก็ต๊องใหญ่ขึ้น ใหญ่ขึ้น แต่บ่ได้เกิดเตื้อ ศรัทธาญาติโยม ป้อพญาจิกราชก็เลยใจ๋ขึ้นว่า โอ้ มึงนี่กูเลี้ยงดีว่ะ ไปหลงเจื้อลอ ไปหลงเจื้อป้อของนางสิงหราชาต้านตังหลาย ก็เลยออกอุบายใจ๊กาลกาน่ะ ไปไล่แม่จันตะเตวีออกจากบ้านจากเมือง นางจันตะเตวีก่ำมาเถิงตังหลาย ไห้ ก็ฮ่ำฮิฮ่ำไห้ โอ้ ป้อพญาก็ฮอดป้อพญา ฮักน้องอย่างอั้น ฮักน้องอย่างอี้ จะเลี้ยงดูน้อง สะปะสะปัน ก็สุดท้ายก็จ๋ำเป๋นต้องออกจากเมืองตี้หั้นไป ศรัทธา เมืองพรหมทัตนครหั้นไป โดยก๋านไล่ของพญาจิกราช โดยก๋านตี้ใจ๊กาลกาไปไล่แม่พญาออกจากบ้านจากเมือง แม่พญาจันตะเตวีออกจากบ้านจากเมือง ต๊องก็ใหญ่ ศรัทธาญาติโยม บ่ฮู้จะไปเปิ้งใผตี้ไหน บ่ฮู้จะไปเปิ้งใผ เตียวออกจากบ้านจากเมือง ศรัทธาญาติโยม เปิ้นว่าคนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ อี่ป้ออี่แม่ ไปปะใส่สองย่าเฒ่า อยู่ในปุ้นท้ายเมืองปุ้น ทำสวนอยู่ท้ายสวน ก็เลยไปขอเปิ้งปะอาศัย สองย่าเฒ่าจากสวนตี้หั้น อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย อยู่เมินเข้าเมินเข้า นางจันตะเตวีก็ได้ประสูติ ได้เกิดลูกออกมา โอ้ย จะเป๋นกรรมหยังฮู้ ศรัทธา อี่แม่ก็งาม อี่ป้อก็หล่อ ลูกของนางจันตะเตวีดำเหมือนหมีนี่ ศรัทธาญาติโยม ดำเหมือนหมี เหมือนอย่างก๋านี่ ศรัทธา บ่าล่างก่ำก๋าดำนี่ก่าเนาะ อี่ป้ออี่แม่ศรัทธาญาติโยม แต่นางจันตะเตวีจะดำก็ดี จะเป๋นหมี จะเป๋นหมา จะเป๋นคนฮ้าย ก็เป๋นลูกของนางจันตะเตวี จันตะเตวีก็ร่ำเลี้ยงลูกมาด้วยความใจ๊อุตสาหะอุตสาหะ จ๋นอายุได้ 16 ปี๋ อี่ป้ออี่แม่ 16 ปี๋อะ ไอ้ก่ำก๋าดำนี่ก็จื้อว่าไอ้ก่ำก๋าดำนำฮู้เนาะ ศรัทธาญาติโยมก็ไปแอ่วกับอายุคน 16 ปี๋ โอ้ เรื่องนี้ก็ไปเถิงหูของพญาจิกราช ศรัทธาญาติโยม โอ้ เยียะนี้ยังบ่ต๋ายเลาะ อันนี้ยังบ่ต๋าย อายเปิ้นเฮ้ย ใจ๊กาลกาเนี่ย ศรัทธาเสนาอามาตย์ ซึ่งเป๋นป้อของนางสิงคราชาคนเนี่ย มาล่อยแหม ข้าจะพยายามฆ่าหื้อต๋าย ศรัทธาญาติโยม ยับจันตะเตวีกับเจ้า ลูกป้อจายเปิ้นน่ะ มัดติดแปเอาไปไหลล่องน้ำ ศรัทธาญาติโยม ว่าหื้อสองคนเนี่ยไปเอาตังหน้าเป๋นตี้จั้งตี้เปิ้งเต๊อะ จะอย่างใดบ่ฮู้ ศรัทธาญาติโยม ธรรมชาติก็เกิดขึ้น เมื่อมีเกิด เมื่อมีแก่ เมื่อมีเจ็บ และต้องมีต๋าย เมื่อมีตั้งอยู่และก็ดับไปเป๋นเรื่องธรรมดา อี่ป้ออี่แม่ ในขณะนั้นก็เกิดอาเพศกับศรัทธาญาติโยม เกิดลมหลวงก่ะ เอาลมหลวงปั๊ดแปท่านก่ะ แตกกุฏิ โพดโธ่ น้ำป่ามาก่ะ จันตะเตวีก็ไปเหติ้ง ไอ้ลูกป้อจายก็ไปเหติ้ง ไปคนตี้คนตาง จันตะเตวีลมหยุดแล้วก็เซาะหาลูก ไห้ฮ้องไปต๋ามต้านน้ำ ศรัทธาญาติโยม เตียวไปต๋ามตาฝั่ง ฮ้องหาว่า ลูกเฮ้ย ลูกเฮ้ย มาหาแม่ มันลูกอยู่ตี้ไหน ต้านตังหลายกึ๊ดเอาเต๊อะ ลูกเปิ้นหายแล้ว ฮ้องหา จ๋นฮ้องหาก็บ่ปะ ศรัทธา เตียวตวยต้านน้ำไป ตวยตาฝั่งน้ำไป นางจันตะเตวีเตียวไป ศรัทธา บ่เจอลูก ไปโผดเถิงเมืองมิถิลาปู้นนะ แต่กี้อยู่เมืองพรหมทัตนครนะ ศรัทธาญาติโยม บ่าเดี่ยวนางจันตะเตวีเตียวไปหา ตวยแม่น้ำไปเถิงเมืองมิถิลาปู้น นางนั้นก็ไปสวดอยู่เปาะมิถิลา จะเป๋นต๋ายร้ายอย่างใด อาตมาภาพตึงบ่ฮู้ ศรัทธาญาติโยม เหตุตี้ตึงบ่ฮู้ เพราะว่าก๋านเตสน์ของอาตมามันจบตั๊ดตี้นี่ ส่วนเจ้าไอ้ก่ำก๋าดำนั้นน่ะ ตวยน้ำไปเหมือนกั๋น ศรัทธา แม่น้ำเนี่ยแยกไป โผดไปเมืองปาราณสีปู้น ศรัทธาญาติโยม แม่ของเปิ้นไปเมืองมิถิลา ลูกของเปิ้นไปเมืองปาราณสี เจ้าก่ำก๋าดำผูกเทื่อนึ่งก็จบตั๊ดตี้นี่ อี่ป้ออี่แม่ นางจันตะเตวี ไอ้ก่ำก๋าดำจะเป๋นจาใดนั้น ขอเจิญอี่ป้ออี่แม่นะ ฟังผูกถ้วนสอง ตี้อาตมาภาพจะเตสน์ติ๊ดหน้าต่อไปเน่อ มันจะม่วนมอกใด บ่าเดี่ยวก่ำลังนี้กั๋นเลยนะ ศรัทธาญาติโยม ก่ำลังแตกคนตี้คนตางแล้วนะ บ่าเดี่ยวนี้เจ้าไอ้ก๋าดำนั้นไปอยู่เมืองปาราณสี แม่จันตะเตวีไปอยู่ปู้น เมืองมิถิลา ส่วนนางสิงคราชานั้นอยู่ตี้เมืองพรหมทัตนคร สามเมืองเนี่ยจะเป๋นจาใดบ่ฮู้ ศรัทธาญาติโยม เขาจะได้ปิ๊กบ้านเก่า ปิ๊กบ้านตี้เก่ากา อาตมาภาพบ่สามารถฮู้ได้ เพราะฉะนั้น เจิญศรัทธาญาติโยมผู้ฟังผูกตี้สองต่อไป วันนี้อาตมาภาพอยู่กับอี่ป้ออี่แม่เหลือ 10 นาที โทรมาตี้ 082-885-7225 ฟังแล้วเป๋นจาใด ห้ามเอาเรื่องตุ๊เจ้าถามเน่อ อาตมาภาพตอบบ่ได้ เอาเรื่องธรรมเนี่ย ฟังแล้วเป๋นจาใด ฟังอยู่ตี้ไหน แม่ศรีทร เปรมจิตก็มาแล้วหั้น โยมแวไซก็มาแล้ว 082-885-7225 โยมธนกรฟังอยู่ก่อ คนไทยอะ ฟังแล้วเข้าใจ๋ก่อ โยมคณุภาเนาะ ศรัทธาใผจะโทรมาก็โทร ถ้าบ่โทรมาอาตมาภาพก็จะลานะ 10 นาทีนี่ วันนี้บ่ได้อยู่เน่อ 082-885-7225 เอาโทรมาแล้ว ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เจ้า แม่อุ๊ยอินฟังได้ยินเนาะ เอ้า เมื่อกี้ได้ยินดี บ่าเดี่ยวนี้จะกวนละ กวนแล้วเนาะ สายอื่นแซงแล้วเน่อ ได้ยินเป๋นกำเป๋นกำเจ้า เจริญปอน เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทรว่าจาใด ว่าจาใดอะ ฟังอยู่เจ้า ฟังอยู่เนาะ เป๋นจาใดพ่อง อะหยังเป๋นจาใดบ่าเดี่ยวเนี่ย ฟังแล้วเป๋นจาใด อ๋อ ก็ม่วนดี ยินดีเน่อ เจ้า สายต่อไป สายต่อไป เจริญปอน เจริญปอน นมั มัสการต้านพระครู ป้ออานันต์ สงสา ป้ออานันต์ ป้ออานันต์ ว่าจะใดวันนี้ โอ้ เข้าท่าดี เข้าท่าดี เข้าท่าดีเนาะ ครับ อันวันติ๊ดหน้านี่ พระครูไปวัดนั่นก็ อันลำปางนี่ก็ เออ วันพุธสถิตเนี่ยเนาะแม่เนาะ อันติ๊ดกั๋นเนาะ ครับ อาทิตย์หน้าเนาะ เออ ป้อไปกา ผมว่าจะไปเนี่ย เออ อี้ก็ปะกั๋น ป้อได้ฮู้จักกั๋นเนาะ ครับ อาตมาอยู่ผูกสองเน่อ 10 โมงเนี่ย ครับ ครับ โอเค เจอกั๋นเนาะ ครับผม สาธุ เจริญปอน สายต่อไป ป้ออานันต์จะไปปะ อาตมาฮับติ๊ดวันพุธสถิตผูกสองเน่อ ป้ออานันต์ นั่น เจริญปอน ครับ ท่านครู ป้อหยัง ป้อหนานประเสริฐ บ้านนาน้อยนา โอ้ แดง ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ น่านเนาะ ครับ ติดต๋ามฮับฟังพระครูอยู่ตลอดครับ โอ้ เนาะ อนุโมท ดี จ๋ำได้ง่ายดีครับเนาะ เออ อนุโมทนาเน่อ ครับ เขาคันมาจัดม่วนแล้วเนาะ เออ แล้วสีหน้าสะม่วนนะ ครับ ครับ ก๋ำลังใจ๋พระครูครับ ขอครูอยู่ดีมีสุขนะครับเน่อ เป๋นกำลังใจ๋แก่ปอครับ ต่อไปฮักษาบาปนี้เน่อ อันพระครูครับ เป๋นห่วงอยู่ครับ เจริญปอนเน่อ ปอนเน่อ ครับ ไหว้สาครับ เจริญปอน สายต่อไป 0828857225 เจริญปอน เจริญปอน ไหว้สาเจ้า แม่คำอยู่เน่อ แม่หยัง แม่สมฤทธิ์ สมฤทธิ์เจ้า เจ้า แม่สมฤทธิ์อยู่น่านเนาะ เจ้า น่านเนาะแม่เนาะ เจ้า เจ้า อยู่น่านเจ้า เป๋นจะใดแม่สมฤทธิ์ฟังเรื่องนี้เป๋นจะใด โอ้ ม่วนเหมาะดีเนาะ เหมาะดีเนาะ สมกับคนเฒ่าเน่อ แม่นน่ะ เออ ว่าโห ติ๊ดหน้านี่มันจะเป๋นจะใด จันตะทีวีอยู่เมืองปู๊น อันนี้อยู่ปู๊น ไปปะกั๋นอยู่ดำหูเน่อ เจ้า เนาะ ฟังต่อไปเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าครู แม่หยัง แม่พร สันกำแปง เจ้า ฟังอยู่เนาะ ยิน ดีเน่อ สายต่อไป สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพรเน่อ ได้ไหว้พระกับต้านพระครู ได้ฟังต้านพระครู โอ้ เป๋นสิริมงคลกับหอกับเฮือนเน่อ ยินดีเน่อแม่เน่อ เจ้า กราบไหว้สาเน่อต้านพระครูเจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม ครับผม บุญธรรม อนุโม ต๋นบุญมาเกิดก็มีกรรมตวยมาอยู่เนาะ กั๋นหน้ากั๋นนี่กรรมบ่ป๊นนะ เออ บ่ได้ฮู้เนาะ จะป๊นแน่เนาะ เออ ลองฟังของซุยสอง มันจะป๊นกั๋นอย่างใดหมู่เด้อ ครับ ครับ เจริญปอน สาย ไหว้สาครับ สายต่อไป เจริญปอน เจ้า พระครู แม่บัวผัด เจ้า เจ้าถามปัญหา แต่ว่าน่ะ เจ้าพระครูว่านั่นน่ะ ถามไผเนี่ย ห้อมหูเหรอ บ่ได้ยินน่ะ ปัญหา ต๋ามตี้ในไลน์ฮะ ต๋ามตี้ในไลน์ตี้เจ้าไลน์ข้อความเสียงเปิ้นท่านพระครู เออ บ่ได้อ่านแต่กะหาแม่ บ่ทบทวนวันศีล เออ วันเจ้าถามว่าเจริญปอน แต่ข้าพเจ้าสามกำเนี่ยหมายความว่าอย่างใดอะกะ อ๋อ เจ้า แหมข้องนั้น อันจุ่มพานไก่ กิ๋นไก่วัดเนี่ยมันหมายความว่าอะไร ใค่ฮู้แบบใด อันนี้ต้องตอบในไลน์เนอะ เจ้า ตอบในไลน์เจ้าเนอะ เออ เออ ได้ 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 โอเค เจริญปอน ข้อความเจ้าโดยโทรเสียงแล้วเนอะ เออ เจริญปอนเนอะ เจ้าฟัง เออ เจริญปอนเนอะ แม่ประภาได้ตอบในไลน์เมื่อนั้น เจริญปอน อ้าว ไหว้สาเจ้าพระครู แม่หยัง แม่ปานีฝาง เออ โอ้ แม่ปานีหายไปเมินเนี่ย ฝางนี่นะ อัน มันบ่ได้หายไปไหนเนอะ เออ เพียงแต่โทรบ่ติด เออ โทรบ่ติด เจ้า วันนี้ฟังอยู่เนาะ เจ้า ฟังกู้ตี้พระเจ้า เออ ยินดีแม่ปานีเนอะ เจ้า กราบไหว้สาเจ้า เอ้า ใครหน่อยเดียว เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ มาละอยู่ท่าดับฟัง ตื่นมาแต่เจ๊าดาเน่อ ท่านพระครูอาจ๋ารย์ ตื่นมาฟังเสียงธรรม เรื่องกรรมกะดำเนาะเจ้า คนฟังตังหลายใจ๋มันบ่เจ้า ขอขอบพระคุณจัดนัก เป๋นคลื่นสีขาว เสียงดังฟังชัด ดังแถวตงซานดอนใจ๋ ตี้โทรมาหาครั้งนี้ โทรหื้อก๋ำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เน่อ ท่านพระครูเจ้า ขอบคุณเน่อ เจ ริญปอน โอ้ เฮาได้ว่าหายไปตี้ไหนได้อี่แม่ บ้านต้งซ่าน เจริญปอน นมัสการครับพระอาจารย์ โอ้ โยมคณุกร ครับ ฟังอยู่ตลอดครับผม อ๋อ ฟังตลอด เข้าใจครับผม เข้าใจดีเนาะ ครับผม เข้าใจครับ อนุโมทนาสาธุเน่อ เวลาหมดพอดี ครับ ป้อ ครับ นมัสการครับผม จ้า สายสุดท้าย เจริญปอน แม่สายพิณ โอ้ ม่วนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่ศรีสมัยเจ้า แล้วอันท่านพระครูจะมาลำปาง เตศน์ธรรมหลวง เอา เตศน์ธรรมหลวง วันตี้ 24 กั๋นแม่เนาะ อ๋อ เจ้า แม่ เจ้า แม่มาไปแอ่วเน่อ ถ้าไปใก้ๆ กั๋นนะ เจ้า แม่ไปยกแรกแม่ก็ไปนี่ อันยกสองไปเหมือนกั๋น แม่ไปเป๋นก๋ำลังใจ๋หื้อกั๋น เจียงใหม่มีคนเดียว นอกนั้นลำปางหมดเลยอะ โอ้ จะไปตี๋ลำปางนี่ สู้ลำปางบ่ได้ หื้อได้ปิ๊กตั๋วไหว ข่อยแม่ส่งนะกะ กั๋นตี้หยังอะเจ้าท่าน กั๋นตี้ 4 นะแม่ อ๋อ เจ้า เจ้า ประมาณ 10 โมงอะแม่ เจ้า เดี๋ยวแม่จะไปเจ้า เออ ไปหื้อก๋ำลังใจ๋กั๋น คนเจียงใหม่เปิ้นปิ๊กหมดแล้ว อัดเหลืออาตมาคนเดียว แต่บุญลำปางได้ติดแน่ ถ้ามีก๋ำลังใจ๋เนี่ย เจ้า แม่จะไปเป๋นก๋ำลังใจ๋เจ้า โอ้ เจิญปี้น้องลำปางเป๋นก๋ำลังใจ๋เน่อ แม่ เจ้า สาย ไหว้สาเจ้า เจริญปอน เอ้า เจริญปอน สายสุดท้าย เอ้า เจริญปอน แม่บุญแปดเจ้า แม่หยัง แม่แก้วบุญอยู่ปาจี้ลีละปูนพระเจ้า โอ้ แม่แก้วบุญ แม่แก้วบุญ เอ้ย แม่ฟังกูติดเด้อ ฮะ ม่วนแต๊เน่อ ม่วนแต๊เน่อ ม่วนแต๊ม่วนแว่ เออ แม่ลุกก็เมื่อตี 4 ไปละ โอ้ วันนี้วันอาทิตย์จะเปิดฟังคำให้กำไอ้เนาะ เออ อันแม่แก้วบุญว่าอาตมาอยู่วัดไหน อ๋อ หาม่วน วัดไหนเนาะ อ่ะ ฮะ แล้วบ่ฮู้จักเฮานี่กะ ย่าจะจุด เออ แม่จะจุดละไว้ วัดหนองเหียง วัดหนองเหียง เออ วัดหนองเหียง เออ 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 สันติสุขได้รอ จะฟังคลิปหน้านี่ย่า ยายก็จะฟังเห็นอยู่นะ เออ พรุ่งหน้าผูกทุ่นสอง จัตตะทีวีจะเป๋นจะใดแม่ฟังเน่อ นั่นนะ แม่ โอ้ย เมียน้อยเป๋นว่ามันตึงบ่ดีนะแกแต๊ๆ น่ากะ ก็เดี๋ยวหื้อเอาไม้แส้ไปเฆี่ยนมันนะ นางตั๋วนั้นน่ะ เออ เจริญปอนนะแม่เน่อ แม่แก้วบุญเน่อ เจ้า เจริญปอน เอ้า ศรัทธาญาติโยม เวลามันหมดแล้วเน่อ เอาหน่อย เอา เจริญปอน สายสุดท้ายแต๊ๆ เอา เจริญปอน เจริญ เจ้า ไหว้สาเจ้า โอ้ เวลาหมดแล้วนะ เนี่ย แม่น้อย แม่น้อย เดี๋ยวถามก่อน เดี๋ยวอันท่านใจ๊เพจเบอร์ 087 หรือว่าเบอร์นี้เจ้า เบอร์นี้กะ เบอร์ 082 นี่เนาะ เออ อันนี้เบอร์วิทยุนะ ถ้าส่วนตั๋วก็เบอร์ติดตี้วัดตะกี้แหละ แต่เดี๋ยวนั้นถ้ารายก๋านออกได้ห้ามโทรเองกะ 087 เนาะ เออ แต่อันท่านใจ๊เพจเบอร์นี้ก็ เออ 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 แต่ถ้าเวลาออกก็ต้องโทร ละอ่อนก็สรุป เดี๋ยวก็โทรใหม่ เออ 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 โอเค เจริญปอนเน่อ แม่เน่อ เวลาจะหมดแล้ว มันไล่โก้นเนาะ เจริญปอน เอ้า เอ้า ศรัทธาญาติโยมเน่อ เวลาหมดพอดี อี่ป้ออี่แม่เนาะ ประเดี๋ยวนี้อันท่านอาจารย์วรรณชัยมารอท่าละ รอท่าละ ศรัทธาญาติโยม ขอบคุณคนตี้โทรมาเน่อ ป้ออนันต์ก็จะไปเป๋นก๋ำลังใจ๋หื้ออาตมาภาพตี้ลำปางวัดบรรพตสถิต อี่แม่พิสมัยก็จะไป โอ้ อาตมาภาพ นอนบ่หลับนะ ศรัทธา จะไปเตสน์ธรรมตี้บรรพตสถิตนะ โอ้ มีอาตมาภาพคนเดียวนั้นอ่านรายก๋านเป๋นลำปางหมด ศรัทธาญาติโยม โอ้ ถ้าอยาก ถ้าเอาคนเจียงใหม่ไปปิดกู้เหียก้าเนาะ โอ้ ศรัทธาญาติโยม ใผตี้ฮู้จักอาตมาภาพ ฟังรายก๋านอาตมาภาพไปเต๊อะ เฮาไปจ้วยกั๋นสร้างทุนเครือข่ายธรรมตี้วัดบรรพตสถิต อาตมาภาพจะไปเตสน์เวลา 10 โมง ตี้ท่านอาจ๋ารย์ ท่านพระครูมหาสมชาตินิมนต์อาตมาภาพ เจิญเน่อ ปี้น้องลำปางเน่อ ปี้น้องเจียงใหม่เปิ้นคงจะไปส่งอาตมาละ เอาปี้น้องลำปางเป๋นก๋ำลังใจ๋เน่อ ผูกถ้วนสี่นะ ถ้าอาตมาภาพจ๋ำบ่ผิด เดี๋ยวจะไปผ่อกำ 10 โมงเน่อ ย่างกั๋นเลี้ยงข้าว อาตมาภาพปิ๊กเจียงใหม่ปัตตานแน่ วัดบรรพตสถิตมีตังใด อาตมาภาพยังบ่ฮู้ตี้ละ บ่เกยไปสักเตื้อ แต่ไปด้วยใจ๋ ศรัทธาญาติโยม ไปด้วยใจ๋เปื้อจะไปพบปะศรัทธาญาติโยมต้านผู้ฟังอาตมาภาพบางส่วน ไปด้วยใจ๋ และไปเปื้อส่งเสริมน้ำธรรมกำสอนแบบพื้นเมืองเหนือเฮาตวย อาตมาภาพก็จะได้ไปพบปะศรัทธาญาติโยมอี่ป้ออี่แม่ทุกท่านทุกคนเน่อ ป้ออนันต์ แม่น้อยเขาเน่อ แม่น้อย กัดนัดเวลามันหมดพอดีเน่อแม่เน่อ เอ้า ตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพเน่อ ต้านผู้ฟังตังหลายเน่อ ตี้ศรัทธาตี้เป๋นเจ้าภาพก็มีแม่สุแก้ว เประกัญญา ป้อแก้ว แม่คำน้อย แล้วก็แม่บัวเร็ว วงเติง และนางอัชรา พันน้อย ตานไปหื้อกับแม่อุ๊ยเร็ว อุตตะแพทย์ ตี้อยู่สันต้นเปา ปี้น้องสันต้นเปา ฝังนัก โยมแจ่มจันทร์ ส้มป่อย อยู่กาญจนบุรี โยมสมพร รัตนัง เจ๊มวย แม่สาวรักษ์ แม่ศรีธร แม่สุแก้ว เประกัญญา อภรณ์เน่อ ติ๊ดหน้าปะกั๋นใหม่ นางจันตะเตวีกับไอ้กากาดำจะเป๋นจาใด ก็เจิญอี่ป้ออี่แม่ติดต๋ามต๋ามตวยต่อไป ขอตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พะโน จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง